Hello subscribers, welcome back to our channel Haley Regis World. This is Haley. ఈరోజు మా ఫ్రెండ్ ఫోన్ కొనాలని విజయవాడ మొత్తం తిరిగేసాం, ఎక్కడైనా బెస్ట్ ఆఫర్స్ వస్తాయేమో అని. కానీ ఇక్కడ క్రోమా మమ్మల్ని బాగా అట్రాక్ట్ చేసింది విత్ క్యాష్ బ్యాక్ అండ్ బెస్ట్ ఆఫర్స్. ఫైనల్గా మేము విజయవాడ ఏలూరు రోడ్లో బిఎస్ఎన్ఎల్ ఆఫీస్ దగ్గర క్రోమాకి వచ్చేసాం. ఈరోజు వివో V25 Pro 5Gని మనం అన్బాక్స్ చేద్దాం. ఈ ఫోన్ మనం అన్బాక్స్ చేస్తే శాంసంగ్ లాగా ఐఫోన్ లాగా ఛార్జర్స్ ఎత్తేయకుండా ఇయర్ ఫోన్స్ తప్ప బాక్స్లో మిగతావి ఏర్పాటు చేశారు. దాన్ని బట్టి వివోకి థ్యాంక్స్ చెప్పాలి. కలర్ వచ్చి సెయిలింగ్ బ్లూ. ఈ కలర్కి ఒక మ్యాజిక్ ఉందండి. ఈ ఫోన్ బ్యాక్ సైడ్ డోర్కి మనం టెంపరీగా అచ్చు వేసుకోవచ్చు, మరలా ఫ్యూ మినిట్స్ తర్వాత అది మాయమైపోతుంది. బట్ ఐమ్ సారీ ఫ్రెండ్స్, ఈరోజు నేను ఈ వీడియోలో అది చూపించలేకపోతున్నాను. డిస్ప్లే సైజ్ వచ్చి 6.56, ఫుల్ హెచ్డి ప్లస్ ఆమ్లోయిడ్ డిస్ప్లే HDR+ సపోర్ట్తో వస్తుంది. ఈ ఫోన్ రిఫ్రెష్ రేట్ వచ్చి 120Hz. మనం సెట్టింగ్స్లో 60Hz కూడా మనం మార్చుకోవచ్చు. దీంట్లో మరొక ఆప్షన్ ఏంటంటే ఆటోమేటిక్గా కూడా మనం రిఫ్రెష్ రేట్ సెట్ చేసుకోవచ్చు. మనం ఫోన్ వాడుతున్న పెర్ఫార్మెన్స్ని బట్టి 60 నుంచి 120Hzకి ఆటోమేటిక్గా మారుతుంది. ఈ ఫోన్ అన్నిటికన్నా అట్రాక్టివ్ ఏంటంటే 3D కర్వ్ డిస్ప్లే. ఇది ఇప్పుడున్న ప్రైస్ సెగ్మెంట్లో బాగా అట్రాక్ట్ చేస్తున్న ఫోన్. కెమెరా విషయానికి వస్తే దీంట్లో 3 కెమెరాస్ ఉన్నాయి. ప్రైమరీ లెన్స్ వచ్చి 64 మెగాపిక్సెల్, అల్ట్రా వైడ్ లెన్స్ వచ్చి 8 మెగాపిక్సెల్, డెప్త్ కెమెరా లెన్స్ వచ్చి 2 మెగాపిక్సెల్. దీనిలో నాకు మైనస్ పాయింట్ ఏంటంటే ఫ్రంట్ కెమెరా 4K ఇవ్వలేదు. సో అది చాలా డిసప్పాయింట్గా ఉంది నాకు. బ్యాటరీ వచ్చి 4830 mAh అండ్ బాక్స్లో 66 వాట్స్ ఫాస్ట్ ఛార్జింగ్ ఇచ్చారు. అట్లాగే టైప్ C USB కేబుల్ కూడా ఇచ్చారు. వివో V25 Pro కంపెనీ ఇచ్చిన ప్రైస్ ఎంతంటే 40,000. కానీ ఈ క్రోమా స్టోరు క్యాష్ బ్యాక్తో పాటు ఆఫర్స్ కూడా ఇస్తుంది. ఈ ఫోన్తో వచ్చిన ఆఫర్స్ ఏంటంటే స్మార్ట్ వాచ్, అట్లాగే శాంసంగ్ UV స్టెరిలైజర్, వైర్లెస్ ఛార్జింగ్ కూడా మాకు ఫ్రీగా ఇచ్చారు. ఈ రెండు వాల్యూ ఎంత అంటే ఇంచుమించు 5,000 రూపీస్. సో సబ్స్క్రైబర్స్, మీకు కానీ ఫోన్ తీసుకోవాలనుకుంటే ట్రై టు విజిట్ క్రోమా స్టోర్ అండ్ చెక్ ఫర్ ద బెస్ట్ వాల్యూ. ఈరోజు మా ఫ్రెండ్కి నిద్ర పట్టదండో, చాలా సంతోషంగా ఉన్నాడు. ఈ వీడియో కానీ మీకు నచ్చినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి అండ్ డోంట్ ఫర్గెట్ టు కామెంట్ ఆన్ దిస్ ఛానల్. థ్యాంక్ యూ సో మచ్. సీ యూ ఇన్ ద నెక్స్ట్ వ్లాగ్.